슬픔에게 안부를 묻다. 루시아, 너였구나. 나무 뒤에 서 있던 것이 인기 척에 부스럭거려서 여우처럼 나를 놀라게 하는 것이 슬픔, 너였구나. 나는 이 길을 조용히 지나가고 있었다. 날이 저물기 전에 서둘러 이 겨울숲을 떠나려고 했었다. 그런데 그만 너를 깨우고 말았구나. 내가 탄 말도 몰라서 사방을 두리번거린다. 숲 사이 작은 강물도 울음을 죽이고 잎들은 낮은 곳으로 보인다. 여기 많은 것들이 변했지만 또 하나도 변하지 않은 것이 있다. 한때 이곳에 울려 퍼지던 메아리의 주인들은 모두 어디에 있는가? 나무들 사이를 오가는 흰 날개들 같은 그 눈부신 박수치며 날아오르던 그 새들. 너였구나. 이 길 처음부터 나를 따라오던 것이 서리 묻은 나뭇가지를 흔들어 까마귀처럼 놀라게 하는 것이 너였구나. 나는 그냥 지나가려 했었다. 서둘러 말을 타고 이 겨울숲과 작별하려 했었다. 그런데 그만 너를 깨우고 말았구나. 슬픔, 너였구나.